울릉도 독도 여행의 필수 어플 3가지 빠르게 알아보자. 첫째, 가보고 싶은 섬. 이 어플은 울릉도에서 배 타고 들어오고 나갈 때 승선권을 구매하는 어플이야. 둘째, 울릉 알림이. 이 어플은 울릉도 내에 있는 관공서, 알림, 배 출항 여부 등을 알려주는 어플이야. 울릉 알림이는 독도 가는 배의 출항 여부도 알려준다는 사실 잊지 마. 셋째, 독도 가는 날. 이 어플은 울릉도에서 독도로 출발하는 배가 입도할 수 있을지 여부를 알려주는 어플이야. 날씨가 안 좋으면 여객선이 독도 근처를 돌다가 다시 울릉도로 갈 수 있으니 미리 꼭 확인해봐. 끝.